안녕, 유리야. 오늘 많이 덥지? 너무 더워 유라, 그치? 네. 움직이기만 해도 땀이 나. 우리 앉아서 그림 그리면서 놀자. 네. 우리 뭐 그릴까? 핫도그요. 핫도그 갑자기? 네. 핫도그 왜? 그냥요. 그려 그래. 핫도그 그려. 아이생. 아무거나 그려도 돼. 너무 이렇게 꼼꼼히 그릴 필요 없어. 그냥 편하게 이렇게 그려. 핫도그 그렸어? 네. 꼬꼬꼬꼬. 약간 닭다리 같다. 엄마가 핫도그 그 빵을 너무. 핫도그 그리니까 핫도그 먹고 싶다 야. 네. 여기 넣어볼까? 프린터? 인쇄해서 넣어볼까? 네. 넣어봐. 보세요. 버튼 눌러요. 네. 다 됐다? 열어봐. 와! 뭐야? 이거 뭐? 할수 있으니까. 핫도그 2개 유리랑 엄마랑 먹으라고. 뭐야? 이거 그림 그리고 넣으면 다 되는 거야? 네. 그런가 본데? 야, 그 신기하네. 종이 더 빼봐. 종이 더 빼고 한번 해보자. 핫도그 그렸던 거니까 뭐 또 할까요? 그려봐봐. 엄마? 초콜릿 먹고 싶어. 색깔 초콜릿. 팥빙수. 웬 팥빙수? 여름이니까 덥잖아요. 엄마는 색깔 초콜릿. 여기 왔어? 엄마 조용히 좀 쳐요. 엄마 조용히 해줘요? 알았어요. 엄마 조용히 좀 쳐. 응, 알겠어요. 조용히 할게요. 오빠랑 젤리 놀게요. 그려야지. 유라, 초콜릿도 한번 넣어봐. 나오는지. 아, 네. 컵젤리 엄마가 그려줄게. 그동안. 네. 자, 인쇄 버튼 눌러주세요. 네. 됐나? 열어봐봐. 야, 이것까지 나오면 대박인데? 안 됐어. 이거 100%예요. 안 될 거예요. 엄마. 그럼 우리 뭐 컵젤리? 네. 컵젤리. 포도맛도 있을까? 왜 결아? 엄마. 아빠요? 한번 그려봐봐. 아빠 나갔어. 컵젤리. 이거까지 신기한데? 인사할게요. 열어봐봐, 결아. 왜? 결아. 오. 컵젤리. 아니, 컵젤리 많이 없어요. 컵젤리 맛이 없어요? 유라, 응. 그것도 먹자. 그거. 계속 나오나봐. 젤리. 그 과일 맛 젤리? 마이구미 막 이런 거. 아, 난 포도맛 그려야지. 포도. 유리는 포도맛 좋아, 역시. 포도맛 그려주세요. 포도맛 나왔어요. 이제 내 얘기하는 게. 자, 한번 넣어보자. 잠깐. 인쇄하세요. 네. 잘했다. 다 됐어? 네. 오! 와, 진짜 포도맛! 와. 많이 맞죠? 신기하다. 결이도 알고 있었어? 네. 저는 알고 있었어요. 우리 이제 또 뭐 나오게? 치즈? 치즈 먹어볼까? 야, 네. 치즈도 나올까? 이 더운 여름에? 신기한데? 네. 종이 여기 있다. 새 종이. 인쇄하세요. 네. 인쇄하세요. 다 됐다. 인쇄하는 나오는지 봐봐. 나왔어? 치즈 뭐? 2개? 미츠과 네. 미츠과자도 그려주고 피자도 그려줘 유라. 배도 고파. 욕심쟁이. 피자는 이렇게 조각 피자로 이렇게 같이 그릴까? 네, 근데 엄마 한 번에 나올까요? 2개가? 글쎄. 엄마가 정말 욕심쟁이. 한 번에 나왔으면 좋겠다 배고파서.
초콜릿도 맛있다. 네. 소세지. 이제 가져가려. 이거는 피자고, 맛있게 보인다. 이거는 과자, 초코 과자. 자, 유리, 이거 종이 넣고 인쇄해 주세요. 네. 다 됐다. 응? 피자? 피자 먹다. 오, 대박. 이거 피자가 여기 야. 이만 피자. 우리 빨리 먹자. 우리 빨리 먹자. 저도 먹을래요. 겨울이도 피자 먹을래요? 응. 저도 알겠어요. 이거 먹을래요. 응, 유리도 이거 먹어. 우리는 자, 이제 유리가. 공동 먹으세요. 근데 우리가 이거 그릴 때마다 계속 똑같은 게 진짜 나오잖아, 유라. 네. 공동. 유리 이제 진짜로 유리가 갖고 싶은 거 하나 뭐 있는지 기도하고 그려봐. 진짜 갖고 싶은 거 하나 딱 그려. 알겠지? 뭐가 나왔으면 좋겠는지 유리가 생각해서 그림으로 안 그리고 글씨로 써도 돼, 유라. 뭐? 알실까? RC카? RC카도 나와도 좋고 RC카를 살 수 있는 돈이 나와도 좋고. 그럼 돈으로 해보자. 마지막으로 한번 그려보자. 네. 돈. 그냥 돈이라고 써, 이렇게. 돈 뭉치 안 될까? 돈 뭉치. 엄마 돈 뭉치 나왔으면 진짜 소원이 없겠다. 이렇게 많이 1억. 1억으로는 요즘 집도 못 사. 네, 알아요. 한 야. 100억 정도. 해보자. 엄마는 너무 훔치겠다. 돈 뭉치 인쇄해주세요. 네. 진짜. 야, 이거 뭐야? 마지막 선물이야? 돈하고 과자. 과자. 또 과자. 통조림. 통조림도 있어. 와, 야, 마지막으로 이제 진짜 유리가 갖고 싶은 거 한번 해봐. 다 나왔어. 근데 돈 뭉치는 아니지만 돈이 나왔어. 진짜 집을 그릴까요? 집 그릴까? 그래, 집 그려봐. 집이요? 네. 돈은 엄마가 챙겨야지. 나. 자, 그려봐요. 그냥 집이라고 쓸 거야? 집? 글씨 그냥 써도 돼, 유라. 그렇게 쓰지 말고 집. 한 채. 채. 막 관광지게요. 집 한 채. 근데 돈이 더 필요하지 않을까요? 아니야, 집 한 채가 나도 좋을 것 같아. 인쇄. 인쇄해주세요. 공동도. 이건 한 거. 빨리 여기 있어. 뭐야? 냄새 나는 거 같아. 닫아. 다시 닫아. 엄마 넣어요. 다시 닫아. 야, 집 한 채는 무리인가 보다. 자, 유리가 기도해봐. 진짜 갖고 싶은 거. 엄마가 써줄게. 뭐 갖고 싶어? 저요? 진짜 갖고 싶은 거 뭐야? 시간. 시간? 웬 시간? 아빠가 빨리 왔으면 좋겠어요. 그래서. 아빠가 빨리 왔어. 시간이 빨리 가라. 아빠 빨리 오세요. 아빠를 기다리고 있어요. 자, 뭐 종이 넣고 인쇄해주세요. 인쇄. 다 됐나 한번 봐. 다 됐나? 열어봐. 안 열려? 불길한 느낌. 뭐야? 놀랬어. 놀랬어. 의자가 부셔졌어. 유리 엄청 놀랬구나. 유라, 어때? 이렇게 놀아보니까? 여기 봐봐. 재밌어? 심장 떨렸어? 다시 해볼까요? 다시 열어볼까, 마지막으로? 열어봐. 자, 아빠랑 이렇게 노니까 재밌어, 유라? 아빠. 재밌었어? 아빠예요? 페이크 유라 그거 프랭크 놀이였어.
아빠 얼굴 나와. 아빠. 하이파이. 유라 이제 재밌었던 소감 얘기해주고 마무리할까? 여기서 이게 프린터기에서 딱 그림을 넣어서 인쇄를 했더니 이런 다른 물건이 나온 게 신기했어요. 신기했어. 네, 마지막 그다음에- 엄청 놀랬지. 네. 수작이지. 의자가 다 다 부러졌어.